బొల్లారం గ్రామ ప్రజలకు, అక్క చెల్లెళ్లకు, అన్న తమ్ముళ్లకు అందరికీ నమస్కారం. ఈసారి మహిళకు అవకాశం వచ్చింది. కత్తెర గుర్తుకు ఓటేసి గెలిపించగలరని కోరుకుంటున్నా. గ్రామ అభివృద్ధి చేస్తానని మాటిస్తున్నాం. ఏ చిన్న పనైనా తప్పకుండా మేము ముందుంటాం. ప్రతి పనిలో తోడుంటామని కోరుకుంటున్నాం. కత్తెర గుర్తు అందరికీ నమస్కారం. ఈసారి మహిళకు అవకాశం వచ్చింది. కత్తెర గుర్తుకు ఓటేసి గెలిపించగలరని కోరుకుంటున్నా. గ్రామ అభివృద్ధి చేస్తానని మాటిస్తున్నాం. ఏ చిన్న పనైనా తప్పకుండా మేము ముందుంటాం. ప్రతి పనిలో తోడుంటామని కోరుకుంటున్నాం. కత్తెర గుర్తు